當先啊，無數心，疑難愛三心，臨產不下垂，花月啦，難解疑，花月啦，難解疑。難解疑。好，好，好，好啊！山有回聲，林有迴響啊！來，來，來啊！𠊎來教你兜啊，哈，共下來念詩啊！唉，可是啦，你兜啊，哈，山不臨財，林啊不惜財，哈，也毋肯幫助𠊎這隻秀才，多打兜仔財啊，哈！你看啊，𠊎幾多用盡全力，你兜啊，毋單淨毋摎𠊎𢯭手，還凍壞𠊎个雙手，鮮血直流。哼！過啉一杯酒，較燒暖燒暖。落雪了，落雪了！蒼天啊，你也與我作對呀！飛雪漫，北風狂，心受寒，手足僵。自啊做寒地啊寒霜，不滿世上，世上來切胸痛，切胸痛。老天在看，思念錯，放低可唱啊，黑目中。求渡康，求渡康。無酒咧，仰結煞？哎呀！欸？這片還有一罐。 相公啊！相公！相公，相公，你快醒，快醒啊！ 哪酒來啊？ 你仰般又食酒醉咧？ 麼儕在該叫啊？麼儕在該叫？仰子係你啊？𠊎人好好仔，你做麼緊叫啊？ 𠊎叫你懶尸，叫你毋正直，上山大半天了，就打了幾幾个懶樵啊！ 全怪𠊎毋好，又惹娘子譴啊！毋過啊，就這幾幾个懶樵啊，哈，嘛係得來不易呢，哈。娘子，你若毋信，你看，𠊎這紅腫个雙手啊！ 轉經當壞了，來，為妻代你挼去挼。暖暖手。娘子，若个耳空又紅又腫，這當擺咧，𠊎嘛摎你挲一挲，暖一暖啊！ 你呀，這不長進个冤家！你仰將父親治風寒个虎骨酒也拿出來啉了？ 啊？因為啊，𠊎愛這片憂傷啊。 天啊！這酒鬼真个無救咧！ 賢弟啊！阿爸，花秀才在該片呢。 哎呀，賢弟啊，弟妹啊，今晡日啊，該女仔啊，摎𠊎結親家咧。 阿爸，你講麼个女仔摎你結親家咧啊？ 妹啊，就係女仔啊，分𠊎捉著啦！弟妹啊，來，該一條魚仔啊，帶回家，分你父親開開胃啊！賢弟啊，老規矩，到時頭啊，共下到𠊎船頭，共下試酒，品魚仔啊！ 好，𠊎知。免講苦日子啊，嘛愛共開心啊！ 范太大哥，我父親病情又不好了，本想愛喊佢去請大夫，毋過你看佢。 哎呀，又啉醉咧！ 哎呀，弟妹啊，毋使恁緊張，你啊先將佢啊扶回家。哎，該大夫啊，就由𠊎與秋妹共下去請啊。 又麻煩你了。 哎呀，隔壁鄰居，何必啊恁客氣，時間不早，秋妹，行。 酒啊，拿酒來啊，拿酒來。𠊎个酒。𠊎个酒。 轉屋下。父親啊，父親，文祥去街上買藥，馬上就會轉來了。𠊎先摎你暖一碗个米湯。 哎喲，朝晨去買，買到這下又吂轉來。唉，一定哦，就佢啉酒毋快樂咧。佢心肝根本就無𠊎這隻岳父啊！ 父親，你莫亂想啦，文祥佢毋係恁樣个人。 哎喲，水雲啊，阿爸个病，你過再拿藥仔分𠊎也無用咧。毋過，𠊎代佢開該帖藥仔，你愛馬上用，愛馬上用啊！ 父親！ 你講，𠊎愛你今日愛回答𠊎，你到底敢用毋敢用啊？ 父親，𠊎祈求你，莫再逼𠊎了。 毋係𠊎逼你啊，係佢兜个逼𠊎，也毋係逼你啊。 父親，文祥佢係毋正直，不過佢也係懷才不遇，正借酒解愁。 借酒解愁，你這个咒語，也害佢个話，𠊎當早就聽著咧。𠊎摎你講，這擺你若毋過再追佢走，𠊎就親身追佢走啊！